안녕하세요 여러분, 지금 효과음 493개가 무료로 배포되고 있습니다. 아래 링크를 타고 가시면 윗사운드 이펙트의 이벤트 페이지로 이동되는데요. 마우스 스크롤을 조금만 아래로 내려보면 윗사운드 이펙트 번들 2020 다운로드 링크가 나옵니다. 여러분은 2GB 단위로 분할 다운로드하는 방법과 한방에 20GB를 통째로 다운받는 방법 중 하나를 선택할 수 있어요. 저 같은 경우 한 번에 내려받는 방법을 선택하였습니다. 받는 시간은 초당 6MB 기준으로 40에서 45분 정도가 수요되었어요. 무료로 배포되는 효과음 패키지지만 그 속은 알차기 그지없는데요. 압축 파일을 열어보면 내부에는 4개의 PDF 문서와 별도의 효과음 폴더가 내장되어 있습니다. 내장되어 있는 4개의 문서는 각각 효과음 제작툴 30% 할인 쿠폰, 효과음 목록, 라이센스 범위, 그리고 효과음 제공 출처를 나열하는 PDF 파일들이죠. 효과음 폴더로 들어가면 다시 26개의 카테고리로 효과음이 나뉘어 있습니다. 또한 각 카테고리로 들어가면 보다 세밀한 카테고리 분류 폴더가 확인되어 모든 효과음의 개수는 493개로 어떤 효과음이 좋을지는 직접 다 들어보셔야 합니다. 이 패키지에 포함된 효과음은 모두 상업적 이용이 가능하며 사실상 영구적 사용이 허가되죠. 현재 다운로드 트래픽 증가로 인해 일부 지역에서는 일시적 오류가 나타나고 있다고 하니 참고하시고요. 그리고 맨 아래를 보시면요, 이메일 주소를 입력하는 칸과 이름을 입력하는 칸이 있습니다. 여기에 등록을 해주시면 윗사운드 이펙트에서 추후 제공하는 여러 이벤트라든가 무료 배포 이메일을 받으실 수도 있고, 또한 현재 진행 중인 이벤트에도 자동으로 응모가 되기 때문에 관심 있으신 분들은 등록해 보시기 바래요. 여러분이 이 기회를 놓치지 않기를 바라며 시청과 구독, 좋아요 감사드립니다. 지금까지 큐브팀이었습니다.